మాయేదో చెయ్యవా మరేదో చెయ్యవా Just like that. Everybody in the house, let me hear you say yeah, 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 yeah. Everybody in the house. ఏంట్రా కోల్గేట్ వేయడం చూసొచ్చావా? లేదు మామ, స్వర్గ పుంచుల దాకా వెళ్ళొచ్చా. ఏంటి ఏంటిడు ఎప్పుడు నవ్వుతూనే ఉంటాడా? ఏమైందిరా? అది చెప్పా. ఎల్ఓవి. ఇక చాలు, నోరు ముయ్యి. నేను లవ్ చేయలేదు మా అమ్మాయి నన్ను లవ్ చేసింది. అవునా? అయితే చచ్చింది. నీ అయినా నువ్వు ఎందుకురా లవ్ క్యాంటీ? అది చేస్తే మెంటల్ గ్యారెంటీ కాబట్టి. మామ నువ్వు లవ్ చేయి, నీ లోకి నాది వారంటీ. చూడు మామా, చెట్టుకున్న కాయని కదుపు, ఇవాళ కాకపోతే రేపన్న పడుద్ది. అదే లవ్ అని చెప్పి అమ్మని కదిపావు అనుకో, మనకి రంగు పడు. నీకు చెప్పా చూడు, నాకు బుద్ధి లేదు. చూడు మామా, ఈరోజు నీకు బుద్ధి లేదంటున్నావు, రేపు ఆ అమ్మాయికి నా మీద ప్రేమ లేదంటావు, ఎల్లుండి నా లైఫే లేదంటావు. అందుకే చెప్తాను మామా, ఆ అమ్మాయిని వదిలేయి. నేనేం చెప్పినా నీ మంచిగా మామ. ఏం చేస్తున్నావురా? తను నిన్ను మర్చిపోమని చెప్తా. వద్దు, ఐ మీన్ నువ్వు వద్దు. తన నంబర్ నాకు, తనకు నేను చెప్తాను. థ్యాంక్ యూ రవి. టెంగరదా లాలిపప్పులు తెలిసి అమ్మాయినా తెలిసి, ఇప్పుడు ఈ అమ్మాయి నాదే. హలో, ఎవరు? ఏంటి వాయిస్ ఎక్కడ ఉన్నట్టుంది? హలో ప్రియా? అన్నయ్య నువ్వా? అంటే ఈయన లవ్ చేసింది నా చెల్లె. ఇది నెంబర్ ఎప్పుడు మార్చింది?